అయితే చూసేసారు కదా, ఇది గార్మెంట్ మహిమ అనమాట. గార్మెంట్ మ్యాటిక్ లిక్విడ్ డిటర్జెంట్ మహిమ. నిజంగా ఇది 1 month నుంచి నేను అమ్మకి ఇచ్చాను అనమాట. అమ్మ యూజ్ చేస్తుంది. సో యూజ్ చేసిన తర్వాత అమ్మ కొంచెం రివ్యూ అయితే చెప్పింది. యాక్చువల్ గా నేనే ట్రై చేద్దాం అనుకున్నా, ఈ రోజు అయితే ట్రై చేశాను. సో వాషింగ్ మిషన్ టాప్ లోడ్ కాబట్టి సో మనం ఎలా అయినా యూజ్ చేయవచ్చు. బట్ అంటే నేను చూస్తున్న ప్రకారం అయితే క్లాత్ ఫ్రేగ్రెన్స్ అనేది, క్లాత్ ప్రతి ఒక్కటి రంగు పోకుండా అది మరింత కాంతివంతంగా అయితే నిజంగా చాలా బాగుంది ఈ డిటర్జెంట్ అనేది. సరే మన వాషింగ్ మిషన్ లో బట్టలు వేసిన తర్వాత సో మొత్తం కంప్లీట్ అయిపోతుంది. దాని తర్వాత మళ్ళీ ఇంకొక దాంట్లో వేసి ఫ్రేగ్రెన్స్ వేసి మళ్ళీ తీసి మళ్ళీ నానబెట్టి అదొక టైప్ ఆఫ్ టైమ్ టేకింగ్ ప్రాసెస్ అది. ఈ లిక్విడ్ డిటర్జెంట్ యూజ్ చేస్తే కనుక మొత్తం మీరు కండిషనర్ చేయాల్సిన అవసరం లేదు, ఎక్స్ట్రా ఫ్రేగ్రెన్స్ యాడ్ చేయాల్సిన అవసరం లేదు. కంప్లీట్ 1 ప్రాసెస్ లోనే అయిపోతుంది ఈ గార్మెంట్ లిక్విడ్ డిటర్జెంట్ అనేది. నిజంగా చాలా అందుకనే అనమాట నేను మీకు ప్రిఫర్ చేస్తాను. వచ్చేసి మనకి యాడెడ్ ఫ్యాబ్రిక్ కండిషనర్ ఉంటుంది, ఇన్బిల్ట్ వాటర్ సాఫ్ట్నర్ ఉంటుంది. సో ఇన్బిల్ట్ వాటర్ సాఫ్ట్నర్ అనేది ఏంటంటే ఉప్పు నీళ్ళు, అంటే ఇప్పుడు మీకు ఉప్పు నీళ్ళు ఉన్నాయి అనుకోండి వచ్చేవి, సో ఉప్పు నీళ్ళల్లో కూడా మనకి ఈ డిటర్జెంట్ అనేది పనిచేస్తుంది. ఇంట్లో ఆడవాళ్ళు ఏంటంటే ఎక్కువగా కిచెన్ క్లాత్స్ గురించి కష్టపడతా ఉంటారు. కిచెన్ క్లాత్స్ మామూలుగా స్టెయిన్స్ ఎక్కువ ఉంటాయి కదా, దాన్ని కొంచెంసేపు హాట్ వాటర్ లో నానబెట్టి తీసేస్తే ఫుల్ శుభ్రంగా పోతుంది. నిజంగా స్టెయిన్ రిమూవర్ అంటే ఫుల్ స్ట్రాంగ్ ఉంది గార్మెంట్ మ్యాటిక్ అనేది. సో అలానే మనకి ఫ్రెష్ ఫ్రేగ్రెన్స్ అనేది వస్తుంది. మీరు కెమెరాలో మీకు తెలియట్లేదు కానీ నిజంగా చాలా బాగుంది ఫ్రేగ్రెన్స్ అయితే. ఈ గార్మెంట్ మ్యాటిక్ అనేది మేక్ ఇన్ ఇండియా. సో మన ఇండియా వాళ్ళు చేసింది అనమాట. ఎంకరేజ్ చేయాలి కాబట్టి సో నేను ఇదే యూజ్ చేస్తున్నాను. సో మీరు కూడా ఒకసారి అయితే ట్రై చేయండి. ఇది వచ్చేసి ఈ గార్మెంట్ మ్యాటిక్ అనేది యూరోపియన్ మల్టీ ఎంజైమ్ టెక్నాలజీ యూజ్ చేసి మరి ఇది ప్రోడక్ట్ అనేది తయారు చేశారనమాట. సో కఠినమైన మార్కులు కూడా సులభంగా పోతాయి. సో ఈ గార్మెంట్ మ్యాటిక్ లిక్విడ్ డిటర్జెంట్ లో ఏంటంటే పాలిమర్ అండ్ అలానే బ్రైట్నెస్ కలిగి ఉంటుంది దీంట్లోనే ఇన్బిల్ట్ గా. యాక్చువల్ గా మృదత్వాన్ని అనేది కోల్పోతుంది అనమాట, మృదువుగా ఉంటాయి. యాక్చువల్లీ ఇది సమ్మర్ టైం, యాక్చువల్ గా మనం ఎక్కువగా యూజ్ చేస్తాం అనమాట వాషింగ్ మిషన్ అనేది. సో బయటికి వెళ్ళి రాగానే టఫా అని స్నానం చేసేస్తాము. నిజంగా ఏ సీజన్ లో అయినా కానీ ఇది మాత్రం నిజంగా సూపర్. అండ్ 1 more థింగ్ ఏంటంటే ఇది యూజ్ చేసిన దగ్గర నుంచి నేను బయటికి వెళ్ళినా గానీ నా క్లాత్స్ అనేవి ఆ స్మెల్ అనేవి కోల్పోలే. ఫ్రేగ్రెన్స్ నిజంగా చాలా బాగుంది. ఫ్రేగ్రెన్స్ ప్రతి ఇంట్లో ఉప్పు నీళ్ళు ఉంటాయి, మంచి నీళ్ళు ఉంటాయి, కానీ కొంతమందికి ఉప్పు నీళ్ళు వచ్చే వాళ్ళే ఉంటాయి కదా. సో ఉప్పు నీళ్ళలో కూడా ఇది మరి ఇంకా శక్తివంతంగా అయితే నిజంగా పనిచేస్తుంది. ఇది యాక్చువల్ గా ఈ లిక్విడ్ డిటర్జెంట్ వాడి బయటికి వెళ్తాం కదా, యాక్చువల్ గా అది అనేది మన దుమ్ము అనేది బట్టలకు కూడా అంటనీయకుండా చేసే టెక్నిక్ ఉంది అనమాట నిజంగా దీనికి. సో ఇది మీరు పర్చేస్ చేయాలి అనుకుంటే స్క్రీన్ మీద నెంబర్స్ కనపడుతున్నాయి కదా, ఆ నెంబర్స్ కి అయితే ఒకసారి అయితే కాంటాక్ట్ చేయండి. సో ఈ లిక్విడ్ డిటర్జెంట్ అనేది మనకి చూస్తున్నారు కదా 246 ఆఫ్ లో అయితే వస్తుంది. నిజంగా చాలా ఆఫ్ అయితే ఉంది. సో 5 లీటర్ లో కూడా అవైలబుల్ గా ఉంది, అలానే 1 లీటర్ లో కూడా అవైలబుల్ గా ఉంది ఈ గార్మెంట్ లిక్విడ్ డిటర్జెంట్ అనేది. సో ఈ గార్మెంట్ లిక్విడ్ డిటర్జెంట్ అనేది ఎంఆర్పి వచ్చేసి 870 రూపీస్, 5 లీటర్స్ వచ్చేసి 870 రూపీస్. బట్ మనకి ఆఫర్ ప్రైస్ లో మాత్రం 650 కే వస్తుంది. ఇట్లా వచ్చేసి మీకు 5 లీటర్ అవైలబుల్ గా ఉంది, అలానే 1 లీటర్ కూడా అవైలబుల్ గా ఉంది. సో చాలా మంది ఏంటంటే ఒకేసారి 5 లీటర్స్ కొనలేము, 1 లీటర్ కొనలేము అని వాళ్ళకి 500 ml కూడా అవైలబుల్ గా ఉంటుంది ఈ గార్మెంట్ లిక్విడ్ డిటర్జెంట్ అనేది. సో మనం అందరం స్వదేశీ ఉత్పత్తులనే వాడదాం, అభివృద్ధికి తోడ్పడదాం. ఓకే, ఈ గార్మెంట్ లిక్విడ్ డిటర్జెంట్ అనేది ఫ్లిప్కార్ట్ అండ్ అలానే దీనికి వెబ్సైట్ అయితే ఉంది. గార్మెంట్ లిక్విడ్ డిటర్జెంట్ వెబ్సైట్ లోకి వెళ్ళి అయినా మనం బై చేయొచ్చు. సో యాక్చువల్ గా ఏంటంటే నేను కూడా మా రిలేటివ్స్ పంపించాను అనమాట, ఇలాంటివి 2-3 పంపించాను. సో వాళ్ళు కూడా రివ్యూ అయితే ఇచ్చారు, అది ఒకసారి స్క్రీన్ మీద ప్లే చేస్తాను, ఒకసారి అయితే చూడండి. వాళ్ళ రివ్యూ కూడా చాలా బాగుంది. గుంటూరులో 7 హిల్స్ మెడికల్ షాప్ ఉంది కదా, సో అక్కడ కూడా అవైలబుల్ గా ఉంటుంది. అలానే విజయదుర్గ సూపర్ బజార్స్ లో కూడా అవైలబుల్ గా ఉంటుంది. ఎక్కడైనా కానీ గార్మెంట్ లిక్విడ్ డిటర్జెంట్ ఉందా అని అడగండి, నిజంగా కంపల్సరీ ఉంటుంది. ఎందుకంటే ఇది చాలా ట్రెండ్ అయింది, ఎక్కువగా యూజ్ చేస్తున్న లిక్విడ్ ఇదే అనమాట. సో నాకైతే చాలా బాగా యూజ్ అయింది. ఇన్బిల్ట్ కండిషనర్ తో అయితే వచ్చేసింది ఇది. ఈ లిక్విడ్ వచ్చిన దగ్గర నుంచి నేను బయట ప్రయాణం చేస్తున్నప్పుడు మాత్రం స్మూత్ ఫీలింగ్ అనేది ఉంటుంది అనమాట క్లాత్స్ అనేది. ఇట్స్ బ్యూటిఫుల్, అది చాలా ఫీలింగ్ అంటే నేను నా వాటర్లోనే మీరు అర్థం చేసుకోవచ్చు సో ఇది ఎలా పనిచేస్తుంది అనేది. మనకి క్లాత్స్ అంటేనే మనం వివిధ రకాలన్నీ బయట ప్రొడక్ట్స్ అన్ని కొంటాం. ఒకసారి ఫ్రేగ్రెన్స్ కోసం అని, కండిషనర్ అని, డిటర్జెంట్ అని, ప్రతి ఒక్కటి ఏదో 2-3 టైప్స్ కొంటాం అనమాట వాషింగ్ మిషన్ అనేది. బట్ ఆ అన్నిటిని కంబైన్ చేసేది ఇది గార్మెంట్ మ్యాటిక్ లిక్విడ్ డిటర్జెంట్. నిజంగా సో వన్ స్టాప్ సొల్యూషన్ ఫర్ క్లాత్స్. యాక్చువల్ గా మన దగ్గరలో సూపర్ బజార్స్ ఉంటాయి కదా, సో అలా సరదాగా వెళ్ళి ఖచ్చితంగా అడగండి ఈ గార్మెంట్ లిక్విడ్ డిటర్జెంట్ ఉందని. ఖచ్చితంగా ఉందని అంటారు, ఫుల్ ట్రెండ్ లో ఉంది. ఆల్ సూపర్ బజార్స్ లో అయితే అవైలబుల్ గా ఉంటుంది. సో ఎలా యూజ్ చేయాలో ప్రొసీజర్ అయితే చూసేయండి ఒకసారి. సో ఫస్ట్ అయితే నేను వాషింగ్ మిషన్ అయితే ఆన్ చేశాను, వాటర్ అయితే ఉన్నాయి వాషింగ్ మిషన్లో. నెక్స్ట్ ఇట్లా డిటర్జెంట్ లిక్విడ్ అనేది వాటర్లో అంటే జగ్లో వాటర్ ఉన్నాయన్నమాట, దాంట్లో మిక్స్ చేస్తున్నా, లేకపోతే డైరెక్ట్గానే మనం వేయొచ్చు అనమాట. దాంట్లో
బట్ అంటే ఎవరికి తగ్గట్టు వాళ్ళు వేయండి. బట్ ఏంటంటే మనకి డిటర్జెంట్ వాడేదానికి ఈ డిటర్జెంట్కి చాలా తేడా ఉంటుంది. చాలా కొంచెమే వేయాలన్నమాట. సో చాలా ఎక్కువగా నురగనేది వస్తుంది. ఒక బ్లాంకెట్ ఇలా మనకు ఒక 5 జతలు అట్లా వేసాను అనమాట. అలా బ్లాంకెట్ కూడా వేసాను. ఒకసారి అయితే చూడండి. సో మురికంతా మనకి పైన వెంటనే కనిపించేస్తుంది అనమాట. ఒకసారి అయితే వాటర్ అయితే చూడండి ఫుల్ ఎట్లా వచ్చేసిందో. సో అట్లా వెంటనే ఇట్లా తీసేస్తుంది అనమాట. సో కలర్ కానీ ఏది కానీ పోదు. సో నా బ్లాంకెట్ అయితే కొత్తది ఉన్నట్టుంది. నాకైతే చాలా హ్యాపీగా ఉంది. ఆ ఫ్రేగ్రెన్స్ కానీ ప్రతి ఒక్కటి. సో మీరు కూడా ఒకసారి ఖచ్చితంగా ట్రై చేయాలి. సో చాలా బాగుంది నాకైతే. సో ఇలా 1 మంత్ నుంచి అయితే చాలా ట్రై చేశాను. సూపర్గా ఉన్నాయి నా క్లాత్స్ కానీ ప్రతి ఒక్కటి. సో ఇంకెందుకు లేటు, వాట్సాప్ నెంబర్ కనిపిస్తుంది కదా, ఇంకా ఆర్డర్ అయితే చేసేసేయండి. సో ఇంకెందుకు లేటు, మీరైతే బై చేసేసేయండి. ఫ్లిప్కార్ట్లో ఉంది, అమెజాన్లో ఉంది. అండ్ ప్రతి ఒక్కటి లింక్స్ అనేది మీకు డిస్క్రిప్షన్లో ఇవ్వడం జరుగుతుంది. ఈ గార్మెంట్ మ్యాటిక్ లిక్విడ్ డిటర్జెంట్ అని వెబ్సైట్లో కూడా ఉంటుంది. అలానే వాట్సాప్ నెంబర్ ఉంది కదా స్క్రీన్ మీద. సో దానికి కూడా కాల్ చేసి ఆర్డర్ అయితే ఇవ్వచ్చు అనమాట. ఇప్పుడైతే చాలా ఆఫర్లో అయితే ఉంది. ఒకసారి అయితే చూడండి. 5 లీటర్స్, 1 లీటర్, అలానే 500 ml కూడా ఉంది. సో దాని వెనుక ప్రతి ఒక్కటి డిస్క్రిప్షన్ నేను డీటెయిల్డ్గా రాస్తుంది అనమాట. ఎన్ని కప్స్ ప్రతి ఒక్కటి అనేది. సో చూస్తున్నారు కదా, ఒక కప్ మనకి 60 ml అట్లా ఉంటుంది అనమాట. మనకి ఎన్ని యూజ్ చేసినా కానీ ఇది చాలా తక్కువ యూజ్ చేయవచ్చు అనమాట. సో కాకపోతే మనకి చాలా రోజులు ఎక్కువ కాలం వస్తుంది. సో ఇంకెందుకు లేటు, ఫ్రీ హోమ్ డెలివరీ కూడా ఉంది. అలానే మనకి చాలా తక్కువ ప్రైస్లోనే వచ్చేస్తుంది. ఓన్లీ 699 రూపీస్ మాత్రమే.